హాయ్ ఫ్రెండ్స్, ఇది పల్సర్ 150. దీనికైతే ఫ్రెండ్స్ కస్టమర్ నాకు చెప్పాడు, సెల్ఫ్ అవుతుంది మోటార్ తిరుగుతుంది, ఒకసారి పట్టమ సౌండ్ వస్తుందట. చూసుకొని మీ బండికి కానీ ఎప్పుడైనా అయింది ఏమలుగా. దీనికైతే ఫ్రెండ్స్ ఆయన రోలర్స్ పోయాయి. రోలర్స్ అని చూసారు కదా, అవే నేను చూపిస్తాను చూడండి. ఇవ్వండి ఇవే రోలర్స్ అంటే. చూసారు గంటలు పడ్డాయి. ఈ గంటలు పడ్డాయి ఏమంటే అరిగిపోయింది ఫ్రెండ్స్. దీనివల్ల ఏంటంటే సెల్ఫ్ స్పీడ్గా ఎత్తది ఫ్రెండ్స్. ఒకసారి మోటార్ కూడా తిరిగిస్తుంటుంది, ఒకసారి అయితే తిరుగుతుంటుంది కానీ టపా సౌండ్ వస్తుంది. చూడండి అలాగే అరిగిపోయింది, తుప్పు పట్టింది చూసారు కదా. ఇదంతా అరిగిపోయింది, దాని తాలూకు అరిగిపోయింది. చూడండి దీనికి గ్రీజీ గట్ట ఏం లేదు. చూసారు కదా ఇలాగ అరిగిపోతుంది ఫ్రెండ్స్. మీకు ఎప్పుడైనా సెల్ఫ్ ప్రాబ్లం వస్తే కన్ఫర్మ్ చేసుకోండి ఇదేనేసి. అదే కానీ కొత్త చూడండి ఎలాగొన్నాయో. దీనికైతే స్ప్రింగులు గట్ట మొత్తం దీంట్లోనే ఇస్తాడు. ఓకేనా ఫ్రెండ్స్. చిన్న ఒకసారి మోటార్ అనేది తిరిగిస్తూ ఉంటుంది కానీ అవ్వదు. సెల్ఫ్ కొట్టినా సరే మోటార్ గేమ్ తిరుగుతుంది కదా, సౌండ్ వస్తుంది కానీ ఒక్కోసారి అవ్వదు. చూసుకుని దీని కాస్ట్ అయితే ఫ్రెండ్స్ 130-120 రూపీస్ ఉంటుంది దీని కాస్ట్. ఓకేనా ఫ్రెండ్స్ చూసుకోండి. అది మార్చడం లేట్ అయిందంటే 1 వీక్ పోతుంది. 1 వీక్ పోయిందంటే ఒక 800-700 ఉంటుంది కాస్ట్. ఓకేనా ఫ్రెండ్స్. వీలైన మాత్రాన రోలర్ పోయిందంటే మార్చుకోండి. ఓకేనా ఫ్రెండ్స్. మన వీడియోలు వేస్తే లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి, మన ఛానల్ సపోర్ట్ చేయండి ఫ్రెండ్స్. దీనికైతే ఫ్రెండ్స్ గ్రీజ్ పెట్టుకోండి, ఫుల్ గ్రీజ్ పెట్టుకునేయండి. గ్రీజ్ పెట్టుకుని కొంచెం స్మూత్గా ఉంటుంది. కొద్దిగా చేస్తాను చూసారు కదా. ఓకేనా ఫ్రెండ్స్, ఉంటా. బాయ్ ఫ్రెండ్స్.